ఏమైంది ఇంత కన్ఫ్యూజ్డ్ గా ఉన్నావు? ఈ శారీకి ఏం జ్యువెలరీ వేసుకోవాలో అర్థం అవ్వట్లేదు. నాకు కూడా అదే ప్రాబ్లం. కాకపోతే నీ శారీ బ్రైట్ గా ఉంది కదా, లైట్ జ్యువెలరీ వేసుకుంటే క్లాసీగా ఉంటుంది. ఈ శారీ కూడా ప్లెయిన్ గా ఉంది కాబట్టి హెవీ జ్యువెలరీ సెట్ అవుతుంది. లేదు హెవీ జ్యువెలరీ వేసుకుంటే ఓవర్ అయిపోతుంది. సరే మరి ఏం చేద్దాం? ఈ శారీస్ ఏది సెట్ అవుతుంది? అమ్మేరే సిల్వర్కి వెళ్దాం, వాళ్ళు హెల్ప్ చేస్తారు. ఓకే, గుడ్ ఐడియా.